นี่ค่ะ สวัสดีค่ะพ่อ เอ้า คือหลายคนแท้ เอ้า มาตอนไหน เอ้า ก็มาพร้อมกันแหม คือลังเรื่อยๆ มาทีละคน พ่อโอไปรับ อ๋อ คือออกมาทีละคน ทีละคน คือหนังตะลุงเนี่ย ออกมาทีละคน แม่ คือหนังตะลุง คือหนังตะลุงเลย สวัสดีค่ะพ่อ แม่ สวัสดีจ้ะ สวัสดีจ้ะ แม่หนูไปใส่ ที่ไหนแม่ไปใส่ แม่ ต้องระวังสิแม่ เอาพ่อกล่องยังไงนี่ฮะ ผู้ใดฝากเงินมาให้พ่อ จะสิกล่องหยัง คิดว่ากล่องหยังเอานี่ ฮะพ่อ คิดว่ากล่องหยัง ไข่มุก กล่องกระดาษ เอ้า วางได้ก่อน กล่องกระดาษ กล่องกระดาษปะนะ บริษัทอิหยัง อันไทยโควิดอิหยัง แอนวิทจำกัด ว่าแม่นของแม่บ่ ฮะ ว่าแม่นกล่องใส่ชุดใส่หยังแม่บ่ หมอลำเพชรลำเพลินพี่น้อง ผู้ใดฝากอิหยังมาให้ ฝากให้หนูบ่พ่อ มีชื่อหนูบ่สั่น เขาบอกว่าส่งสำนักงานเพชรลำเพลินบ่ฮู้ มีชื่อหนูบ่สั่น ก็บ่มีชื่อไผพ่อ ของเสี่ยออก ของเสี่ยออกวะ นี่ได้ชื่อนี่ เสี่ยงเมียง บ่แม่นพ่อ เอ๊ะ เสี่ยงเมียงเลยว่ะ บริษัท อ๋อ เสี่ยงเมียง บริษัทเสี่ยงเมียง ตลก บริษัท เพชรลำเพลิน ของไผพ่อ ขอนแก่น บริษัทเสี่ยงเมียง คนๆ อยู่เด้ คิดว่าเอาของไผเอา เอาของสิ พ่อทุน ขอโต๊ะตัวนั้นเนี่ยไปตั้งหม่องหั่น แกะเบิ่ง งั้นเก้าอี้ก็ได้ ไปหม่องเดินเลย นั่นเด้เก้าอี้บัด เอาเก้าอี้ เอาซ้อก็ได้ครับ บ่ได้รบกวนเลย ขอเก้าอี้นะครับ ของผู้ใดหนูขอแกะเลยเด้อค่ะพี่น้อง เอา นี่ๆ ไปแกะดู ขอ นี่แนวแกะบ่ล่ะ ฮะ นี่ใส่เก้าอี้ดิ เดี๋ยว เฮ้ย อันนี้ก็ได้ แกะเบิ่งโลด ของผู้ใดก็บ่ฮู้ล่ะ เดี๋ยวไข่มุก พูดๆ เดี๋ยวมาขูด ไข่มุก อันนี้มาขูด เออ คัตเตอร์ในบ้านบ่ อ๋อ คัตเตอร์ เอา มาเร็วกว่าเสียง สินั่งเบิ่งครับ มันของผู้ใดพ่อ หนูแกะเลยเด้ เอาก็ อ่านชื่อนี่เนาะ บ่มีชื่อ เขาบอกว่า เอ้า เสี่ยงเมียงนี่ สำนักงาน เอาเบิ่งเอาเด้อ เบิ่งเด้อ เออ ลองเบิ่ง ลองเบิ่ง เขาไม่ดอนบ่ ไม่ อะไรอะ ไม่รุ่น มันบ่แม่นระเบิด โอ้ย โอ้ย เรียกว่าอะไรไปไม่เอา ค่อยๆ ค่อย มันบ่แม่นระเบิดบ่แม่ เรียกว่าระเบิด เงินเฮียเลยนะลูก เอารุ่นของขวัญ โอ้ เขาเจ้าคือบนระบุเสนาเป็นบ้านฮักเป็ดน้อยก็ได้พี่น้อง เอา มันก็สิได้ฮู้ว่าหลาย คันชื่อว่าเป็ดเพิ่นก็สิส่งให้เป็ดตัวเนาะ คันมีชื่อว่าเป็ดแม่ เอา อันนี้อะเมืองไทยโทรทัศน์ปะนะ อิหยังแม่ บ่แม่น เอามารุ่นลูก เดี๋ยวล่ะมาเปิดให้ลูกเถอะแม่ โอ้ย บ่เปิดแล้ว แม่ก็บ่จับกล้องเนาะแม่ก็ดิ ย่านเนาะ ย่าน บัดย่าน โอ้ เลยให้หนูเปิดคนเดียว นี่นะ กุญแจ ระเบิดอยู่ก่อน กุญแจเจ้า เขาจ่ายหน้าซองถึงใครนี่ เออ จ่ายหน้าซองมา โอ้ จ่ายหน้า เอาละครับพี่น้องครับ ตอนนี้เรากำลังจะปล่อยงู เปิดแล้วว่ามีงูอยู่นี่มันเข้ามา คือ ถ้าเกิดซอยบัดย่านอันนั้นมากก็สิมีส่วนร่วมก็เลยบ่กล้าจับ ปาดใส่เล็บเสียไปสิบ่หักสิลูก คุณแม่กุญแจรถเจ้าไหมยายพี่ โอ้ เดี๋ยวเปิดเลย เฮ้ย เฮ้ย เดี๋ยว เดี๋ยว เอาบักแตงโมทีนี้ อ้าว เอาจดหมาย มีเงินให้นะ เฮ้ย เบิ่งจดหมายดู อ่านทั้งที่ นี่ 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 จดหมายบรรยายอักษร ยังไข่มุกอ่านเป็นภาษาจีน ได้พออ่านให้เบิ่งเดี๋ยว ก็ต้องมี คือมีจาน อันนี้ ไอ้ LYC อิเล็ก อิเล็กทริก เสียงเมี่ยงตลกเพชรลำเพลินนี่เด้ เสียงเมี่ยง แม่น นี่ดูดิ เห็นว่าภาษานี่ยิบดิ ภาษาจีน เออ เสียงเมี่ยงตลกเพชรลำเพลินนี่ โอ้ยพ่อ อีหลี เออ ก็ดูดิ คือหยังแกะเลยเด้อพี่น้อง ภาษาจีนพ่ออ่านเป็น โอ้ย เขาเจ้าแห่งเงินอ่างเปา โอ้ย เอ้า โอ้ ย บิน บิน ไปทุ่งนี้สิ ค่าบั้งไฟพ่อจำนวน 40,000 โอ้โห ค่าบั้งไฟวะนะ 9,000 เอ้ย 900 มันนั่นจะว่าจังได๋ดีว่าค่าบั้งไฟเนี่ย เบิ่งดู ส่งด่วน 40,000 จัดส่ง 40,900 เอ้า ค่าบั้งไฟพ่อ เอาค่าบั้งไฟ 40,900 เอา คุ้นๆ วะ คันได้ พ่อไปลักซื้อบั้งไฟอีกแล้ว ลักซื้อบั้งไฟได้กะ เบิ่งดีๆ เนี่ย มียอดค้างชำระ แม่ พ่อไปลักซื้อ มันเอาใส่ได้อยู่ติบั้งไฟในกะลังนี่ เบิ่งดู มันเป็นบิลส่งมาค่ะเจ้าว่า จะไปหาว่ามั่วปานนั้น เบิ่งดู เบิ่งดู เปิดเบิ่งดูบัดนี้ แม่ พ่อไปลักซื้อบั้งไฟอีกแล้วพ่อ แล้วพ่อ บั้งไฟ แม่ เดี๋ยวสิว่าพ่อ แม่ข้าจะรีบผ่าน เอาดู นี่ภาษาจีน เบิ่งดู ฝั่งพ่อ นี่ เสียงเมี่ยง ตลกเพชรลำเพลิน พ่อไปลักซื้อบั้งไฟ นี่ก็ได้ เอาภาษาจีนนะ บ่แม่น เอาคือใบออกทีละอย่าง เอาอีกบัดนี้ เอาคือเป็นสั้นๆ จังซั่น อะไรอ่ะ เอาเขาเจ้า เปิดตัวเทิงก่อน ส่งนาฬิกามา ในเย็บดึงสติ เอา เอา เอาโดดเลยเด้อ คือจังกล่องนาฬิกา โพสต์อิท บั้งไฟก็สิมันบั้งไฟแสนตัวแพงปานนี้เนาะ โอ้ย 40,000 เนาะ มันใส่กล่องกระดาษบ่ได้ดอกอาจารย์ สิมาใส่บั้งไฟแสนไว้แต่ทอมันก็ 6 นิ้วแล้ว เอาเปิดตัวนี้ก่อน 5 นิ้วแล้ว พ่อไปลักซื้อบั้งไฟมาค่ะพี่น้อง มือได้ไหนอยู่นั่นน่ะ มือได้นั่นน่ะ ตุ๊ดตุ๊ด เฮ้ย โอ้ย เฮ้ย เฮ้ย เอา หยังอันนี้พ่อ เอาคือเป็นท่องๆ ดำๆ พ่อ เปิดดูลูก โอ้ย แบตเตอรี่ตัดผมตัวนี้ นึกว่าเป็นอีหยัง โอ้ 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 เจ้าเฮ็ดคัก คือสิอลังการเด้อบัดนี้ เออ เพิ่นฮู้แล้วเด้นี่ เพิ่นแสดงว่าเพิ่น คุ้นๆ สิ เออ เพิ่นยิ้มแล้ว เพิ่นยิ้มแล้ว เฮ้ย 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 ยิ้มแล้ว ยิ้มแล้ว เฮ้ย เฮ้ย โอ้ย สายช็อตบั้งไฟ ได้แท้ โอ้ ก็บอกไปเนาะ เฮ้อ เออ สายชนวนช็อตบั้งไฟเนาะ ช็อตบั้งไฟ นี่ๆ เบิ่งดีๆ โอ้ย หาว่า เอาจริงๆ เพราะว่านั่นมีขั้วบวกลบอยู่นี่ อ้าว มีขั้วบวกลบอยู่ เออ เฮ็ด สุดยอด สุดยอด ว่าจังใด เออ ราคา ได้เบิด หนูก็คิดว่า 4,900 เจ้ามาทวงค่าบั้งไฟพ่อนะแม่ หนูก็ตกใจตัวพี่น้อง โอ้ นี่ราคาอยู่นี่นี่ บวกแว็ก เฮ็ดได้พ่อบัดนี้ เอาเฮ็ดจังได๋ ก็เดี๋ยวเอาแบตเตอรี่มา ก็จิ้มสองข้าง มันก็สิสู้แล้ว เลย ไปเลยอีก ไปเลย เลยใส่ได้ปะนี่ เฮ็ด เอา เฮ็ด เอา เฮ็ดบ่เป็น เฮ็ด บ่เคยมี เฮ็ด เฮ็ด พ่อ เฮ็ด ต้องถอดหมวกก่อน เฮ้ย ถอดหมวกออกก่อน แล้วมันติดหมวก อะไรอันนี้เด้คือ เออ ถอดหมวกก่อนสิบอกตัวนี้ เอาแบตเตอรี่มา อาจารย์ อ๋อ แม่นเขาใส่แอว รัดแอวเลย เอาถุย ผมจะเอาแบตเตอรี่มาช็อตบั้งไฟ โอ้ ใช่ล่ะ เอาไปหลักซื้อมาบ่ ขนาดเท่าไหร่ ตัว เอาลองสวมให้ลูกเบิ่งดู ขนาดเท่าไหร่ ฝั่งนี้ก็เอา โอ้ เอาใส่ ช็อตเลยบ่ ช็อตเลยบัดนี้ ช็อตหูเลยนี่ เอา ขึ้นฟ้าเลยเด้อบัดนี้ เฮ็ด โอ้ เอาผมออก ผมออก เอาผมออก ปัดผมออกข้างนอก ผมข้างนอก ข้างหลังดูแหม เอาดู ข้างหลังนี่แหม เออ อันนี้ก็เหน็บหู มันก็เป็นอันนี้กึ่งกลาง เดี๋ยวมันปรับได้ เอากับปรับเอาตัวเนาะ โอ้ ต้องใส่แบบนี้บ่ ให้มันเหน็บหู ถ้าสมมุติว่าเอามาข้างนี้ก็ได้บ่พ่อ เอานี่ออก ยับเข้าไปบัดนี้ ยับเอาดี นี่ เออ บ่เป็น บ่เคยมี หัวหน่อย ไปไว้ตรงจมูกมันสิได้ยินจังได๋ มีแต่ลมหายใจตัว เอาก็บ่เคยมี โอ้ นั่นแหละ ปรับเอา เอาทำท่าฮ้องดูบัดนี้ เกิน เกิน เกินเพลง เออ บ่ต้องใส่เกิน ฮู้จักบ่ สโลแกนของพ่อ เวลาพ่อเทศน์ไมค์ พ่อเทศน์ว่า เฮ็ด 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 แบบใด เฮ็ด เฮ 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 ฮา ฮา อยู่หั่นนะ เออ เฮ เฮ ฮา ฮา เฮ เฮ ฮา ฮา โอ้ ย โหล โหล คือหมู่บ้านนี่ จำไม่ได้ ของดีเด้อ เฮ็ด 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 ได้แล้ว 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 วันนี้ นี่ อันนี้ใส่ เออ สมใจคำหล้าแล้ว ขอบคุณนะคะ ขอบคุณพ่อ แล้วก็ขอบคุณแม่ เอา มันคือสิดังนี่สำนันปะเนี่ย เออ มันสิดังยังไงเพิ่นเนี่ย เอา เสียบใส่หูดัง เสียบปุ๊บมันขึ้นปุ๊บเลยเด้ เสียบหูดัง เสียบปุ๊บ เออ ปุ๊บไฟขึ้นเลยเด้ ตวดเลย ขอบคุณพ่อที่ พ่อมานพนะคะ แล้วก็แม่วิไลพรเด้อค่ะ ที่ให้การสนับสนุนไมค์อีหล้าค่ะพี่น้อง ขอบคุณแม่วิไลพรเลย กับพ่อ การขาดพ่อก็บ่ได้ บั้งไฟก็มาปัวฮอด บัดนี้หล้าต้องฟ้อนสองมือเด้อบัดนี้ เออ หล้าต้องฟ้อนสองมือเด้อบัดนี้ แต่ง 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 ขอบคุณอาจารย์หลายๆ ที่แต่งเพลงให้ แต่งลำให้หนู โอ้ ครับ ขอบคุณเจ้าของไมค์แหละนะ โอ้ นี่เครื่องรับสัญญาณมันไม่เด็ด นี่ นี่นะ ป้า ขอคือคักแท้ ครั้งแรกในชีวิตเลยค่ะพี่น้อง เครื่องรับสัญญาณ หรือจูนเนอร์ ห้อง นะครับ ห้องวันนี้ก็ได้ยินบ่ ได้ยินแล้ว หรือแม่ค้าย เอา เฮเฮฮาฮาดู เฮเฮ นั่นดังแล้ว อ่าฮะ อันนี้มันช็อตปุ๊บ ขึ้นเลย ขึ้นเลยใส่ ขึ้นไปดาวอังคาร พอจะใส่แบตเตอรี่แล้ว นี่ก็ยากแค่นั้นบั้งไฟ แม่นบ่ ใส่ไปไหนวะ แม่ก็ซื้อไมค์ส่วนตัวแล้วค่ะพี่น้อง โอ้ อันนี้ก็ หนูก็ มันจังบ่ได้ไปแจมหมู่ หนูก็สิได้บ่ต้องพะวงหยังหลายนี่ หนูก็ย้านไมค์หลุดมือแน่ เมื่อคืนในห้องหนูก็จับใส่ไมค์อีกที่พ่อซื้อมาใหม่บ่ หนูก็ย้านมันหลุดมือแน่ มันเมินๆ แล้วก็บ่ถนัดนะคะ เอา ได้สมใจแล้วล่ะบัดนี้ เดี๋ยววันที่ 2 ตัวนี้ก็จะเสียบตรงนี้ เนี่ย เห็นบ่เนี่ย เนี่ย นั่นๆ ปลายนั่น อันนี้บ่ เสียบตรงนี้ แล้วก็เหน็บไว้ข้างหลัง เออ เสียบเลย เออ เสียบเบิ่ง เออ แหละ เสียบปึ๊บ อันนี้ไว้ ดัง ดังบ่ ลองเทสเบิ่งดู คันว่ามันบ่ดัง ดังบ่ดัง ฮัลโหลดิ ฮัลโหล คือบ่ได้ยิน โอ้ย กูบ่ได้ยินวะ ฟังเอา โอ้ คักเนาะ คักเนาะ มันจะมีแนวหมุนให้ งงเลย โอ้ย การซ่อหัวจนขาด หัวตั้งแต่อันบั้งไฟแสนเฮ็ดเฮียนได้เป็นหลังพู้นเลยว่าซั่น มันราคาของมือ โอ้ ราคาของขี้เกียจ เดี๋ยวมาเฮ็ดบั้งไฟ เห็นบ่ เห็นบ่ มาแล้ว กะ 2 ล้านหนูให้พอเลย ใส่นี่ ใส่นี่ เดี๋ยวค่อยใส่ เอา ได้สมใจแล้วล่ะบัด คือขาดแท้ โอ้ นึกว่าแม่นกล่องหยังวะติ นึกว่ากล่องพิสดาร กล่องอันปริศนา แต่เขาเจ้าหน้าซองมาตัวนี้มา เสียงเมียงตลกเพชรลำเพลินอีหลีนี่ภาษา ไม่ใช่พอ เอานี่ดี นี่ดี ภาษาจีนนี่แหละ บ่แม่น เอ้า แม่นเด้อ จับจิต เอาดีบ่ จับใจ มันไม่ใช่ชื่อคนเด้นั่นน่ะ จับจิต มันเป็นชื่อบริษัท รวยปังปังปัง ซอยอีหล้าหาเงินหาคำ ให้พ่อหังมีไปเมื่อหน้า พาเพชรลำเพลินเด้อค่ะ เสียง บ่ดีก็ขอให้ดี ให้ม่วน ให้กล้องกลางวาน ทำไมตัวนี้นะคะ เดี๋ยวจะให้หลวงตาเจิมให้ค่ะ แม่นๆ เอาไป โอ้ จวด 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 รู้หลักเกณฑ์ด้วย รู้หลักเกณฑ์ด้วย โอ้ย เขาอยู่เป็น เอา ถือว่าได้รับแล้วเด้อบัดนี้ เอา ขอบคุณคุณแม่ ขอบคุณแม่วิไลพรหลายๆ เด้อค่ะ เอาสิ ความฮักความเมตตาแล้วก็ เอาไปให้หลวงพ่อเจิมก่อน ซื้อไว้ให้หลานนะคะ ขอบคุณแม่วิไลพรแล้วก็พี่น้องอยู่ทาง เอาไป ให้การสนับสนุน แล้วก็หนูก็เป็นคนลาวคนหนึ่งที่มาตามหาความฝันเพื่อครอบเพื่อครัวค่ะพี่น้อง แล้วก็อันใดที่บ่ดีบ่งามก็ให้พ่อๆ แม่ๆ ทางต่างประเทศก็ติชมมาได้ค่ะพี่น้อง ก็สิพยายามฝึกฝนแล้วก็พัฒนาตัวเองให้ดีขึ้น ขอบคุณหลายๆ เด้อค่ะแม่วิไลพร ก็ขอให้แม่แล้วก็ครอบครัวอยู่พุ้นอยู่ดีมีแฮง สุขภาพเข้มแข็ง คิดเงินก็ขอให้ได้เงินนะคะ แล้วก็ให้ร่ำๆ รวยๆ ยิ่งๆ ขึ้นไปเด้อค่ะ ขอบคุณหลายๆ ค่ะ สบายดี ก็เย็นนี้ก็เอาไปต่อกับเครื่องเสียงแม่ สำหรับคลิปนี้ขอบคุณค่ะ